সাইয়ারা মুভি দেখার পর। বন্ধু তোরে কি হয়েছে? হুমন্তের সাল কয় কি রে? শালারা তো দেখতেছি সাইয়া গান শুনতে শুনতে পাগল হয়ে গেছে। अबे यहाँ से निकल, तू यहाँ से निकल। अबे साले अभी तो तुझको मारबो ना हमी। मैं दे साउथ से तो तूरी बजाना है करो। कर जैसे सैयारा तू तो बदला साले को खोपड़ी तोड़ साले। मौसम जरा सा उठा हुआ है, सैयारा तुम्हें देखना है। কিরে তুই সারাদিন কোনে কোনে থাইস? তোর কাম কাজ নাই, খালি বেড়া বেড়ানে পাইছিস। আমি কাম কাজ কিছু করতে পারবো না। সারা মুভি দেখবো, টাকা দাও। যা यहाँ से निकल। ये सब क्या देखना पड़ रहा है? শালা বাপ আছে, সারা মুভি দেখবো, টাকা না দেখো, যা यहाँ से निकल। শালা तू जा यहाँ से निकल।